이 눈빛 지금 당신을 노리고 있습니다. 이 동물은 수리부엉입니다. 날개를 펴면 최대 2m에 달하는 세계에서 가장 큰 부엉이 중 하나죠. 밤하늘의 제왕이라 불립니다. 귀엽다고 방심하면 큰일 납니다. 산토끼, 고양이도 순식간에 낚아챌 만큼 빠르고 강하죠. 조용히 다가와서 툭 끝입니다. 소리 없이 날고 멀리 있는 작은 쥐도 정확히 봅니다. 날카로운 발톱은 거의 칼 수준이에요. 진짜 깃털 달린 암사자입니다. 하지만 반전도 있습니다. 아기 수리부엉이는 손뭉치처럼 귀엽습니다. 그 무서운 부엉이라고요? 싶을 정도예요. 수리부엉이 멋지고 귀엽고 솔직히 조금 무섭기도 하죠? 여러분은 어떻게 생각하세요? 댓글로 알려주세요. 좋아요 한번 눌러주시면 수리부엉이도 살짝 웃을지도 몰라요.